హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ ఏ టాక్స్ 2426. ఈరోజు నేను అమెజాన్ బేబీ గర్ల్ ఫ్రాక్ అయితే చూపిస్తున్నాను. ఇది వైట్ అండ్ ఆరెంజ్ కలర్ కాంబినేషన్ ఫ్రాక్. మెటీరియల్ వచ్చి లైక్రా ఫ్యాబ్రిక్ వచ్చింది. లైక్రా ఫ్యాబ్రిక్ అంటే కొంచెం ఎలాస్టిక్ ఫ్యాబ్రిక్ అనమాట. సో ప్రైస్ వచ్చి 450 పడింది. ఓవరాల్గా లుక్ అయితే బాగుంది. పైన నెట్ వచ్చి కింద ఫ్లోరల్ ప్రింట్ అనేది వచ్చింది. చాలా బాగుంది డ్రెస్ లుక్ అయితే. లింక్ కోసం కామెంట్ చేయండి. వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.